여러분 안녕하세요. 오늘은 QK60 빌드 해보는 시간을 가져보도록 할게요. 이렇게 범펀 그리고 게스켓 범펀이 들어있고요. 그 블러커, 제가 해피해킹 베어를 샀다 보니까 이렇게 끝에 들어가는 블러커가 들어있고, 그리고 이게 알로 보강판, PCB가 여기에 들어있고요. 빨간색 PCB입니다. 넌플렉스 컷이고, 상판은 아크릴이고, 투명 클리어 아크릴이고, 하판은 이렇게 크림색으로 구매를 했습니다. 이쁘죠? 저는 쿼티키스 크림색이 정말 마음에 드는 것 같아요. 다른 제조업체들보다 크림색을 좀 잘 뽑아내는 것 같아서 좋고, 무게추는 골든 색상으로 뽑았습니다. 네, 여기에 나사가 들어있고요. 그리고 플레이트 폼 들어있고, P폼 들어있고, 기판 이런 식으로 들어있습니다. 저는 P폼은 사용하면 뭔가 소리가 약간 다 똑같이 들리기 때문에 P폼은 사용을 안하고, 이 정도면 자, 이쁘게 잘라졌죠? 테프론 테이프 모두 장착 완료하였습니다. 네, 이렇게 스테이블 모두 조립 완료했고요. 뒷판도 이렇게 이쁘게 나사까지 전부 마무리를 했습니다. 알루 보강판을 얹어주고, 자, 일단 스플릿 백스페이스를 사용하기 위해서 여기 두 개 먼저 꼽아줬고요. 스테이블라이저 먼저 꼽고, 네, 래들링 같은 건 없어서 이 정도면 괜찮은 것 같아요. 네, 엔터키 잘 좋고요. 스페이스바 좋고, 랩터 익스트림으로 한번 써볼게요. HMX 스위치고, 비슷한 상황이지만 훨씬 트래블 거리가 짧기 때문에 모르겠어요. 어떤 맛을 내줄지 모르겠는데, 짠. 오, 근데 되게 이쁘다 이렇게 하니까. 이 러버 피트 먼저 설치를 해줄게요. 사실 이거는 접착 형태가 아니라서, 근데 되게 이 정도면 양호한 편인 것 같아요. 이렇게 하시면 됩니다. 이거를 먼저 열어줄게요. 자, 이렇게 열렸습니다. 총 12개 맞나? 하나, 둘, 셋, 넷, 여섯, 12개 이렇게 장착을 했고, 뒤에 이 도터 케이블만 연결을 해보도록 할게요. 끝까지 잘 쭉 꼽아주시고요. 압력을 좀 이용해서 꼽아주시고 이렇게 연결되었습니다. 그리고 얘만 이렇게 올려주시면 되겠습니다. 뿅! 여기도 하나, 뿅! 이렇게 두 개가 가와이하게 들어갔습니다. 뿅, 뿅. 요 상판을 덮어주도록 하겠습니다. 뜨른뜨른. 잘 조여주시면 돼요. 자, 요렇게 모두 완성을 했고요. 자, 스위치는 요 스웨그 키에 파운데이션 사용해 보도록 하겠습니다. ABS랑 PBT 재질 반반씩 섞인 거라서 나쁘지 않을 것 같아요. 자, 그리고 여기 보면은 요런 나사가 있는데 요거는 필요가 없어서 그냥 사용 안 하시면 됩니다.
사실 파운데이션 키캡을 그렇게 좋아하진 않았는데 막상 조립해보니까 예쁘네요. 왜 인기가 많은지 이해가 살짝 됩니다. 앞판은 이렇고 뒷면은 이렇게 스와이키, 코리 케이스 이렇게 있고요. 그리고 상판, 아니 윗면, 아랫면, 그리고 사이드 프로파일입니다. 잘 안 보이죠? 이렇게, 이렇게, 이렇게. 제일 놀랐던 거는 스페이스바 소리가 엄청 좋습니다. 이거는 제가 빌드를 잘했다고 밖에 설명을 할 수 없을 것 같아요. 빌드를 너무 잘했어. 농담이고요. 기본적으로 스페이스바 소리가 되게 좋은 것 같아요. 키보드 자체가 좀 그런 성질을 가지고 있지 않나 하는 생각이 들고, 그리고 키캡은 사실 나쁘지 않지만 ABS 재질인 GMK를 사용했으면 조금 더 명쾌한 소리를 내주지 않았을까 이런 생각이 듭니다.